హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? వెల్కమ్ టు మై ఛానల్ అను రావీస్ కిచెన్ అండ్ వ్లాగ్స్. ఈరోజు నేను చేయబోతున్న రెసిపీ టమాటా చట్నీ విత్ క్యారెట్స్తో అండి. రెగ్యులర్గా మనం చేసుకున్న చట్నీ లాంటిదే, కాకపోతే ఇందులో నేను క్యారెట్స్ యాడ్ చేశాను. ఈ చట్నీ దోశ, ఇడ్లీ వాటిలోకి చాలా టేస్ట్గా ఉంటుందండి. ఒకసారి మీరు కూడా ట్రై చేయండి. ఇప్పుడు ప్రాసెస్లోకి వెళ్ళిపోదామా? కావాల్సిన పదార్థాలు ఏంటో చూసేయండి. రెండు ఉల్లిపాయలు, 3 టమాటా, 6 పచ్చిమిర్చి, 1 క్యారెట్, కరివేపాకు, కొత్తిమీర, చింతపండు, అల్లం వెల్లుల్లి, కొద్దిగా జీలకర్ర, రుచికి సరిపడా ఉప్పు, ఆయిల్. ఇప్పుడు స్టవ్ వెలిగించుకొని దాని మీద ప్యాన్ పెట్టుకొని కొద్దిగా ఆయిల్ పోసుకోండి. ఆయిల్ హీట్ ఎక్కాక ఫస్ట్ క్యారెట్స్ వేసుకోండి. ఫస్ట్ క్యారెట్స్ ఎందుకు వేసానంటే ఇవి బాగా ఫ్రై అయితే పచ్చివాసన రాదు, అప్పుడు చట్నీలో క్యారెట్స్ వేసినట్టు తెలియదు అన్నమాట. ఇవి కొంచెం ఫ్రై అయ్యాయి. ఇప్పుడు ఆనియన్స్ యాడ్ చేసుకుందాం. ఇప్పుడు అలాగే పచ్చిమిర్చిని కూడా యాడ్ చేసుకుందాం. ఇప్పుడు ఒకసారి బాగా కలుపుకుందాం. కొంచెం ఫ్రై అయ్యాక జీలకర్ర, జీలకర్ర కూడా యాడ్ చేసుకుందాం. ఒకసారి కలుపుకుందాం. ఒక 5 minutes ఆనియన్స్ అవి ఫ్రై చేద్దాం. ఇప్పుడు ఇందులో అల్లం వెల్లుల్లి వేసుకుందాం. అండ్ నెక్స్ట్ చింతపండు, కరివేపాకు ఇప్పుడు ఫ్రై చేసుకుందాం. ఇప్పుడు టమాటాలు యాడ్ చేసుకుందాం. టమాటాలు కూడా వేసేసుకుందాం. ఇప్పుడు కొంచెంసేపు కలుపుకుందాం. ఇప్పుడు సాల్ట్ యాడ్ చేసుకుందాం. ఇప్పుడు కొంచెం సాల్ట్ వేసాను. ఇప్పుడు కలుపుకొని 5 minutes దీన్ని మూత పెట్టి ఉంచుకుందాం. 5 minutes అయిపోయిందండి. ఇప్పుడు మూత తీసి చూసుకుందాం. చూసారు కదా, ఇది కుక్ అయిపోయింది. ఇప్పుడు లాస్ట్లో కొత్తిమీర యాడ్ చేసుకుందాం. కొత్తిమీర యాడ్ చేసుకొని ఇప్పుడు స్టవ్ కట్టేసుకొని ఇది చల్లారాక గ్రైండ్ చేసుకోవడమే. చూడండి, చల్లారింది. మిక్సీ జార్లో తీసుకున్నాను. ఇప్పుడు గ్రైండ్ చేసుకుందాం. కొంచెం వాటర్ యాడ్ చేసుకొని గ్రైండ్ చేసుకోండి. చూడండి, గ్రైండ్ అయిపోయింది. ఇప్పుడు బౌల్లోకి తీసేసుకుందాం. సర్వింగ్ బౌల్లో తీసేసుకుందాం. ఈ రెసిపీ మీకు నచ్చినట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్ అను రావీస్ కిచెన్ అండ్ వ్లాగ్స్.